요즘은 나 잠을 못 자요 기쁜 한숨이 늘어가고 밥도 먹지 못해요 아무도 날 알아주지 않아 이 세상이 나쁘지 않아 근데 재현이는 잘 못했잖아요 아! 여! 된 사이예요! 둘짓이나 저희가 같이 해주셨으면 좋겠어요 갔네요, 재현이 잘하는 중 저도 아쉬운 이시말 고마워 고마워 맨날 똑같은 신발을 마신잖아요 2년째 똑같은 건 뭔지 알죠? 그걸로 마셔 형이 그만 좀 신으라고 경훈아, 무턱하게 해주라 무턱? 제가 이번에 좀 예단이가 많이 못 따가지고 그래서 좀 미안한데 올해 많이 탔어요 예단이 바이킹 두 분이 진짜 많이 탔어요 진짜 많이 탔어요 존재하게 잘하고 있어, 괜찮아 진짜 바보도 형 아니야 그렇게 바보지도 아니었지 그래서 멋있어요 아니 제가 정글에 뭐야, 아니야 저는 자신이 그게 정글에 넘어져도 다시 일어나 오직 한 줄기의 빛만 우리를 비춰주니 괜찮아질 거야 세상이 모두 등을 돌린대로 나만은 내 옆에 있어줄게 원하지 않는 밤이 찾아와도 내가 너의 빛이 되어줄게 너를 꿇히는 말 너에게 외치는 말 어 오 오 오 오 오 오 오 오 다음 영상에서 만나요.